अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्यदेवं श्रीराधा कृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश। नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामीति नामिने। नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। హరే కృష్ణ. సో భక్తులందరికీ కూడా ఈరోజు లెవెల్ 3 ఉపదేశ అమృతము అనేటువంటి గ్రంథంలో మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నటువంటి క్రమం. సో ఈ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో శ్రీల రూప గోస్వామి విరచితమైనటువంటి ఆ ఉపదేశ అమృతము అనేటువంటి ఆ గ్రంథంలో దానికి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క ప్రామాణికమైనటువంటి వ్యాఖ్యానంతో ఉన్నటువంటి ఉపదేశ అమృతాన్ని మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో ఈ క్రమంలో ఈరోజు ఈ ఉపదేశ అమృతంలోని చివరి శ్లోకమైనటువంటి 11వ శ్లోకాన్ని మనము ఈరోజు చూడడానికి అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నటువంటి క్రమం. ఇక ఈ ఉపదేశ అమృతం గ్రంథకర్త అయినటువంటి రూప గోస్వాముల వారు మనకి ఉన్నటువంటి షడ్ గోస్వాములలో ఒకరు. వీరు వారి యొక్క అనుగ్రహం ద్వారా శ్రీల ప్రభుపాదుల వారు దానికి ప్రామాణికమైనటువంటి వ్యాఖ్యానాన్ని ఇవ్వడం జరిగినటువంటిది. సో మనకి ఈ ఉపదేశ అమృతంలో భక్తిలో సాధనా భక్తి నుండి ప్రేమ భక్తికి ఏ విధంగా మనము వృద్ధి చెందవచ్చు అనేటువంటి అంశాలని 11 శ్లోకాల ద్వారా వారు మనకి తెలియచేసినటువంటి అంశం. సో ఆ విధంగా ఆ భక్తి తత్వాల్లో వారు మనకి తెలియచేస్తూ ఆ మొదటి 3 శ్లోకాలలో శ్రద్ధాభక్తి విధానాన్ని, ఆ తర్వాత 4 నుండి 6 శ్లోకాలలో సాధు సంఘం అంటే భక్తిలో క్రమక్రమంగా వృద్ధి చెందడంలో మొదట శ్రద్ధాభక్తి అంటే గురువు ఇచ్చినటువంటి నియమాలను పాటిస్తూ లేదా గ్రంథాలలో శాస్త్రాల్లో ఉన్నటువంటి విషయాలను
పాటిస్తూ శ్రద్ధగా చేసేటువంటి. ఆ తర్వాత క్రమక్రమంగా నెక్స్ట్ సాధు సంగమం, భక్తుల యొక్క సంగత్వంలో ఉండడము. అలాగే నెక్స్ట్ భజన క్రియ. సో ఆ క్రమంలో మనలో కలిగేటువంటి అనార్థాలను నివృత్తి చేసుకోవడం, తర్వాత నిష్ఠ, తర్వాత భక్తిలో రుచి. ఆ తర్వాత ఇక అది ఆ భజన క్రియ, అనార్థ నివృత్తి, నిష్ఠ, రుచి అవన్నీ క్రమక్రమంగా అయిన తర్వాత ఆసక్తి పెరుగుతుంది. సో ఆ తర్వాత భావభక్తి, ఆ తర్వాత ప్రేమ భక్తి. సో ఇవన్నీ కూడా మనకి శ్రీల రూప గోస్వాముల వారు భక్తి రసామృత సింధువులో ఇచ్చినటువంటి అంశాలు. సో ఇక మనము ఈ క్రమంలో చివరి దశలో ఉన్నటువంటి, సో ఈ రోజు మనము ఆ అధ్యాయంలోని 11వ శ్లోకమైనటువంటి 11వ బిందువులుగా చెప్తారు ఇందులో ఉండేటువంటి ఈ శ్లోకాలని. సో ఈ 11వ బిందువు అయినటువంటి దీన్ని మనము చూడడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ఇంతకు ముందు క్లాస్లో చెప్పబడినటువంటి 10వ శ్లోకం ఎవరికైనా గుర్తుంటే చెప్పవచ్చు. హరే కృష్ణ. మాతాజీస్, ప్రభుజీస్, 10వ శ్లోకం. హరే కృష్ణ. మాతాజీ వినిపిస్తుంది కదా? హరే కృష్ణ. ప్రభుజీస్, మాతాజీ. ప్రభుజీ వినిపిస్తుంది. రాదు ప్రభుజీ. హరే కృష్ణ. సరే, ఎవరైనా ఒకళ్ళు చూచదండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. కర్మేభ్యః పరితే హరేః ప్రియతమా వ్యక్తిం యుయుర్జ్ఞానినః తేభ్యో జ్ఞాన విముక్త భక్తి పరమాః ప్రేమైకనిష్ఠాస్తతః తేభ్యస్తా పశుపాల పంకజదృశస్తాభ్యోపి సారాధిక ప్రేష్ఠా తద్విదయం తదీయ సరసీతాం నాశ్రయేత్ కః కృతి. హరే కృష్ణ. సో మనము ఆ పూర్వపు క్లాసులో, గత వారంలో చూసినటువంటి ఆ క్లాసులో రూప గోస్వాముల వారు తెలియజేసినటువంటి ఆ 10వ శ్లోకంలో నీ యొక్క భావం ఏంటంటే, వివిధ రకాలైనటువంటి కామ్య కర్మ రతులలో జీవితం యొక్క ఉన్నత విలువల జ్ఞానాన్ని పొందినవాడు దేవదేవుడగు హరిచేత అనుగ్రహించబడతాడు అని శాస్త్రాలలో చెప్పబడింది అని చెప్తారు. మరి అటువంటి ఏది ఆ ఉన్నత విలువలతో కూడినటువంటి జ్ఞానాన్ని పొందినటువంటి ఆ పలువురు జ్ఞానులలో తన జ్ఞాన ప్రభావము చేత నిజంగా ముక్తిని పొందినవాడు ఆ భక్తి యోగాన్ని చేపట్టవచ్చు. అంటే అన్ని పరిస్థితులను వదిలివేసుకున్నటువంటి వాడు, అన్నిటి నుండి విముక్తి అయినటువంటి వాడు ఆ భక్తి యోగాన్ని చేపట్టవచ్చు అని. అతడు ఇతరుల కన్నా, అంటే వివిధ రకాలుగా కామ్య కర్మలను నిర్వర్తించేటువంటి వారికంటే కూడా శ్రేష్ఠుడు అని చెప్పడం. అయినను నిజంగా ప్రేమను, అంటే విశుద్ధ కృష్ణ ప్రేమను పొందినవాడు వాడికంటే కూడా, అంటే ఆ యోగులలో జ్ఞానుల కంటే కూడా ఆ నిజమైనటువంటి కృష్ణ ప్రేమను పొందినటువంటి వాడు శ్రేష్ఠుడు అని చెప్తారు. మరి దివ్య గోపాలుడైనటువంటి శ్రీకృష్ణుని పైననే సర్వదా పూర్తిగా ఆధారపడి ఉన్నటువంటి కారణంగా అక్కడ చెప్తూ ఉన్నటువంటి ఆ గోపికలు అట్టి భక్తులందరికన్నా కూడా మేలైనటువంటి వారు అని చెప్తున్నారు. అంటే ఇక్కడ క్రమక్రమంగా, అంటే కర్మయోగము, మనకు భగవద్గీతలో భగవంతుడు బోధించినట్టు కర్మయోగము, తర్వాత జ్ఞానయోగము, భక్తి యోగం. సో కర్మల్లో నిమగ్నం అవడము, నిష్కామ కర్మలు చేయడము, తద్వారా ఆత్మానుభూతిని పొందడము, ఆ తర్వాత జ్ఞానయోగం, ని సమపార్జన చేయడము, తర్వాత జ్ఞానయోగులు భగవంతుని, అంటే ఇక్కడ
బ్రహ్మ అనుభూతిని పొందడం. సో ఆ విధంగా ముక్తి పొందినటువంటి వారిలో అప్పుడు వారు అనేక జన్మలలో వారు చేసినటువంటి కర్మలుగా భక్తి విధానంలోకి వస్తారు అని, ఆ విధంగా వచ్చినటువంటి వాడు నిజమైనటువంటి కృష్ణ ప్రేమను పొందినటువంటి వారు వారందరికంటే శ్రేష్ఠులు అని చెప్తున్నారు. సో ఆ విధంగా ఉన్నటువంటి భక్తులలో ఇక్కడ మనకి శ్రీల రూపక స్వాముల వారు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఆ దివ్య గోపాలుడైనటువంటి ఆ కృష్ణుడిపైనే సర్వదా పూర్తిగా ఆధారపడి ఉన్నటువంటి కారణంగా ఆ గోపికలు అట్టి భక్తులందరికంటే కూడా మేలైన వారు అని, మరి అటువంటి గోపికలలో మళ్ళా శ్రేష్ఠురాలుగా ఉన్నటువంటి ఆ రాధారాణి శ్రీకృష్ణ భగవానులకు అత్యంత ప్రియమైనది అని చెప్తూ ఉంటుంటారు. సో ఎందుకంటే మనకి ఇక్కడ ఆ వైకుంఠ లోకాలలో వర్ణన చెప్తూ ఉన్నటువంటి దాంట్లో వైకుంఠ లోకంలో లక్ష్మీమాత ఎంతో శోభాయమానంగా ఉంటూ ఉంటుంది అని చెప్తూ ఉంటారు. మనం ఆమె యొక్క సౌందర్యాన్ని ఎంత ఊహించుకుంటే అంత అని చెప్తూ ఉంటుంటారు. కానీ ఆ లక్ష్మీమాత కూడా ఆ నారాయణుడి యొక్క సౌందర్యం ముందు వెలపోతుంది అని చెప్తూ ఉంటుంటారు. మరి అయితే ఇక్కడ అఘోలోక బృందావనానికి వచ్చినట్లయితే అంతటి మదనమోహనుడుగా ఉండేటువంటి లక్షలాదిగా ఉండేటువంటి ఆ మన్మధులను సహితము అధిగమించగలిగినటువంటి ఆకర్షణ కలిగినటువంటి ఆ నారాయణుడు, ఆ భగవంతుడు కృష్ణుడు రాధారాణి విషయానికి వచ్చినట్లయితే మళ్ళీ రాధారాణి చేత ఆకర్షించబడేటువంటి వాడుగా కృష్ణ భగవాను చెప్తారు. అంటే కృష్ణుడికి అత్యంత ప్రియమైనటువంటిది ఆ రాధారాణి అని చెప్తుంటారు. సో కాబట్టి అంటే ఆ రాధారాణి చేసేటువంటి భక్తిని మించి ఇంకెవరూ చేయలేరు. ఆ అత్యున్నతమైనటువంటి అనన్యమైనటువంటి భక్తి సోకి ఆమె చెప్తారు. సో కాబట్టి ఇక ఆమెను మించి భక్తిని ప్రదర్శించేటువంటి వాళ్ళు ఎవరు ఉండరు. సో కాబట్టి అటువంటి ఆ శుద్ధ భక్తితో కూడినటువంటి ఆ రాధారాణి పట్ల కృష్ణ భగవానుడు ఆకర్షితుడవు, అంటే మదన దాసుడిగా చెప్తా, అంటే రాధారాణి యొక్కకి ఆకర్షితుడైనటువంటి వాడు అని చెప్తుంటుంటారు. సో కాబట్టి ఇక ఈ ప్రియతమ గోపికల వలనే ఆమె కుండం, అంటే ఆ రాధారాణి మాదిరిగానే ఆ రాధా కుండం కూడా శ్రీకృష్ణుడికి పరమ ప్రియమైనది అని చెప్తారు. మరి అటువంటి ఆ రాధాకుండం చెంత నివసించకుండా ఎవరు ఉండడానికి ప్రయత్నం చేస్తారు అని. సో అలాగే అష్టకాలీయ లీలలను చేసేటువంటి దివ్యమైనటువంటి జంట శ్రీ రాధా గోవిందులను పారవశ్య భక్తితో నిండి ఆధ్యాత్మిక సందేశంతో సేవించని వాడెవడు. నిజానికి రాధాకుండం తట చెంత ఆ భక్తి యోగాన్ని నిర్వహించేటువంటి వారు ఈ విశ్వంలోనే, అంటే ఈ భౌతిక ప్రపంచంలోని ఆధ్యాత్మిక లోకాల్లో అన్నిట్లో వారు అత్యంత భాగ్యవంతులు అని పిలువబడినటువంటి అంశాన్ని గత శ్లోకంలో మనం చూసినటువంటి. సో ఇక ఈరోజు చివరి శ్లోకము, అంటే ఈ ప్రేమ భక్తిని తెలియచేస్తూ ఉండేటువంటి శ్లోకంగా ఇక్కడ మనము చూసినట్లయితే, సో ఈ 11వ శ్లోకము ఒకసారి నేను చదువుతాను, ఆ తర్వాత మనం రిపీట్ చేద్దాం. కృష్ణస్యోచైవ ప్రణయవసతి ప్రేయసీభ్యోపి రాధాకుండం చాస్య మునిభిరభిత స్తాదృగేవ వ్యదాయి యత్ ప్రేష్టరప్యలమసులభం కిం పునర్భక్తి భాజాం తత్ప్రేమేదం సకృదపి సర స్నాతురావిస్కరోతి. హరే కృష్ణ. సో ఇక్కడ ఒక్కొక్క లైన్ చూద్దాం. ఫస్ట్ రిపీట్ చేయండి. హరే కృష్ణ. మాతాజీస్ ప్రభుజీస్ అన్మ్యూట్ చేసుకుంటాం. హరే కృష్ణ. కృష్ణస్యోచై ప్రణయవసతి ప్రేయసీభ్యోపి రాధా
कृष्णस्योच्चैः प्रणयवसति प्रेयसीभ्योऽपि कृष्णस्योच्चै प्रणयवसति प्रेयसीभ्योऽपि राधा प्रणयवसति प्रेयसीभ्योऽपि राधा कृष्णस्योच्चै प्रणयवसति प्रेयसीभ्योऽपि राधा कुण्डं चास्या मुनिभिरतस्तादृगेव व्यदायि कुण्डं कुण्डं चास्य मुनिभिरतस्तादृगेव व्यदायि कुण्डं चास्य मुनिरभितस्तादृगेव व्यदायि यत्प्रेष्टप्यमसुलभं किं पुनर्भक्तिभाजाम् यत्प्रेष्टरप्यलमसुलभं किं पुनर्भक्तिभाजाम् यत्प्रेष्टैरप्यलमसुलभं किं पुनर्भक्तिभाजाम् तत्प्रेमेधं सकृदपि सरस्नातुराविष्करोति तत्प्रेमेदं सकृदपि सरस्नातुराविष्करोति तत्प्रेमेदं सकृदपि सरस्नातुराविष्करोति हरे कृष्ण कृष्णस्योच्चै प्रणयवसति प्रेयसीभ्योऽपि राधा कुण्डं चास्य मुनिरभितस्तादृगेव व्यदायि कृष्णस्योच्चै प्रणयवसति प्रेयसीभ्योऽपि राधा कुण्डं चास्य मुनिरभिरतस्तादृगेव व्यदायि यत्प्रेष्टरप्यलमसुलभं किं पुनर्भक्तिभाजाम् तत्प्रेमेधं सकृदपि सरस्नातुराविष्करोति
यत् प्रेष्टैरप्यलम सुलभम किं पुनर्भक्ति भाजाम तत्प्रेमेदं सकृदपि सरस्नातुराविष्करोति हरे कृष्ण ఒక్కొక్కళ్ళు అన్మ్యూట్ చేసుకొని చదవండి హరే కృష్ణ అన్మ్యూట్ చేసుకోండి శ్రీనివాస చదవండి ప్రభు कृष्णस्योच्चै प्रणय वसति प्रेयसीभ्योऽपि राधा कुण्डं चास्य मुनिभिरभितः तादृगेव व्यदायि यत् प्रेष्टैरपि अलम असुलभं किं पुनर्भक्तिभाजां तत्प्रेमेदं सकृदपि सरः स्नातुराविष्करोति हरे कृष्ण कृष्णस्तोच्चै प्रणय वसति प्रेयसीभ्योऽपि राधा कुण्डं चास्य मुनिभिरभितस्तस्तादृगेव व्यदायि यत्प्रेष्टरप्यलमः सुलभं किं पुनर्भक्तिभाजां तत्प्रेमेदं सकृदपि सरः स्नातुराविष्करोति। हरे कृष्ण। हरे कृष्ण प्रभु जी। कृष्णस्यै प्रणय वसतिः प्रेयसीभ्योऽपि राधा कुण्डं चास्य मुनिभिरतस्तस्तादृगेव व्यदायि यत्प्रेष्टरप्यलमसुलभं किं पुनर्भक्तिभाजं तत्प्रेमेदं सकृदपि सरः स्नातुराविष्करोति। हरे कृष्ण। कृष्णस्योच्चै प्रणय वसतिः प्रेयसीभ्योऽपि राधा कुण्डं चास्य मुनिभिः अभितस्तादृगेव व्यदायि यत्प्रेष्टैरप्यसुलभं किं पुनर्भक्तिभाजं तत्प्रेमेदं सकृदपि सरसस्नातुराविष्करोति। हरे कृष्ण। हरे कृष्ण प्रभु जी। कृष्णस्योच्चैः प्रणय वसति प्रेयसीभ्योऽपि राधा कुण्डं चास्या मुनिभिरभितस्तादृगेव व्यधायि यत्प्रेष्टैरप्यलमसुलभं यत्प्रेष्टैरप्यलमसुलभं किं पुनर्भक्तिभाजां यत्प्रेमेदं सकृदपि सरः स्नातुराविष्करोति। हरे कृष्ण प्रभु। हरे कृष्ण। हरे कृष्ण प्रभु जी। कृष्णस्योच्चैः प्रणय वसतिः प्रेयसीभ्योऽपि राधा कुण्डं चास्य मुनिभिरभितस्तादृगेव वृधायि यत्प्रेष्टरप्यलमसुलभं कि पुनर्भक्तिभाजां तत्प्रेमेदं सकृदपि सरः स्नातुराविष्करोति। हरे कृष्ण प्रभु। हरे कृष्ण। हरे कृष्ण प्रभु जी। कृष्णस्तोच्चैः प्रणय वसति प्रेयसीभ्योऽपि राधा कुण्डं चास्या मुनिभिः अभितस्तादृगेव व्यधायि यत्प्रेष्टैरप्यमलसुलभं किं पुनर्भक्तिभाजां तत्प्रेमेदं सकृदपि सरः स्नातुराविष्करोति। हरे कृष्ण प्रभु जी। हरे कृष्ण। हरे कृष्ण प्रभु जी। माताजी चलो। कृष्णस्योच्चै प्रणय वसति प्रेयसीभ्योऽपि राधा
కుండం చాస్యామునిభిరతస్తాదృగే వ్యథాయి యత్ప్రేష్టైరప్యలమసులభం కిం పునర్భక్తి భాజాం తత్ప్రేమేదం సకృదపి సరః స్నాతురావిష్కరోతి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓకే, సో హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూసినట్లయితే, హరే కృష్ణ. సో రిపీట్. కృష్ణస్య, కృష్ణస్య, భగవంతుడైన శ్రీకృష్ణుని యొక్క, భగవంతుడైన శ్రీకృష్ణుని యొక్క ఉచ్చైహి, ఉచ్చైః మిక్కిలి ఉన్నతమైన, మిక్కిలి మిక్కిలి ఉన్నతమైన ప్రణయ వసతిః, ప్రణయవసతిః ప్రేమ స్థానము, ప్రేయసీభ్య అపి, ప్రియురాండ్రైన ఎంతో మంది గోపికల కంటే కూడా, రాధా, శ్రీమతి రాధారాణి, శ్రీమతి రాధారాణి, కుండం, కుండము, అస్యాహ, ఆ రాధారాణి యొక్క, మునిభిః, మునుల చేత, అభితః, అన్ని విధాల, తాదృక్ ఏవ, అలాంటిదే అని, వ్యదాయి, వర్ణించబడినంది, యత్, ఏది, శ్రేష్టై అపి, మిక్కిలి ప్రగతి సాధించిన భక్తులకు కూడా, సాధించిన భక్తులకు కూడా అలం, తగినంత, అసులభం, పొందుటకు కష్టమైనదిగా ఉండగా, కిం పునః, వేరే చెప్పాలా, భక్తి బాజాం, భక్తియుక్త సేవలో నెలకొనిన వారికి, తత్ప్రేమ, దేవాది దేవుని పట్ల ప్రేమను, ఇదం సరహ, ఈ సరస్సు, సకృత్ అపి, ఒక్కసారి అయినా, స్నాతుః, స్నానం చేసిన వాడికి, ఆవిష్కరోతి, ఉద్బోధిస్తుంది. హరే కృష్ణ. దీని యొక్క భావము, సో ఇక్కడ చెప్పండి. శ్రీకృష్ణుడు ఆదరించే, ఆనందప్రదములైన వస్తువులన్నింటికంటే వ్రజభూమిలోని ప్రేమ పాత్రులైన గోపికలందరికంటే శ్రీమతి రాధారాణియే ఆయన ప్రేమకు ఆటపట్టు. ఆమె దివ్యమైన కుండము కూడా
ఆమె దివ్యమైన దివ్యమైన కుండము కూడా సర్వ విధాల ఆమెతో సమానంగా సర్వ విధాల ఆమెతో సమానంగా శ్రీకృష్ణునికి ప్రియమైనదని శ్రీకృష్ణునికి ప్రియమైనదని మునుల చేత వర్ణించబడినది. మునుల చేత వర్ణించబడినది. ఆ రాధాకుండము మహాభక్తులకు కూడా దుర్లభమై ఉండగా మహాభక్తులకు కూడా దుర్లభమై ఉండగా ఇక సామాన్య భక్తులకు దుర్లభమని వేరే చెప్పాలా? సామాన్య భక్తులకు దుర్లభమని వేరే చెప్పాలా? ఆ పవిత్ర జలాలలో జలాలలో ఒక్కసారి స్నానం చేస్తే చాలు. ఒక్కసారి స్నానం చేస్తే చాలు. మానవునిలోని శుద్ధమైన కృష్ణ భక్తి సంపూర్ణంగా ఉద్భవిస్తుంది. హరే కృష్ణ. సో ఇక దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఒకసారి చూసినట్లయితే ఇక్కడ ఈ శ్లోకం కృష్ణస్యోచ్చై ప్రణయ వసతి ప్రేయసీభ్యోపి రాధా కుండం చాస్య మునిభిరభితస్తాద్ దృగ్గేవ వ్యదాయి యత్ప్రేష్టరప్యలమసులభం కిం పునర్భక్తి భాజాం తత్ప్రేమేధం సకృదపి సరహ స్నాతురావిష్కరోతి. సో ఆ శ్రీకృష్ణ భగవానుడు చే ఆదరించబడేటువంటి ఆనందప్రదములైనటువంటి వస్తువులలో అంటే ఆ భగవంతునికి ప్రియమైనటువంటి వస్తువుల అన్నింటికంటే ఆ వ్రజభూమిలోని ప్రేమ పాత్రులైనటువంటి గోపికలందరికంటే కూడా ఆ శ్రీమతి రాధారాణియే ఆయన యొక్క ప్రేమకు ఆటపట్టుగా ఇంతకుముందు అంటున్నారు. సో ఆ అందరినీ కూడా అంటే లక్ష్మీమాతను యొక్క సౌందర్యాన్ని మించినటువంటి సౌందర్యవంతుడు మదనమోహనుడు. అలాగే బ్రహ్మాజీ చెప్పినట్లుగా శతసహస్ర ఆ మదనుల యొక్క సౌందర్యాన్ని అధిగమించగలిగినటువంటి ఆ భగవంతుడు రాధారాణి యొక్క దివ్య సౌందర్యం అంటే ఆమె యొక్క ప్రేమయుతమైనటువంటి ఆ భక్తియుతమైనటువంటి సేవకు ఆకర్షితుడైనటువంటి వాడు. సో అందుకే చెప్తున్నారు ఇక్కడ శ్రీకృష్ణుడు ఆదరించేటువంటి ఆనందప్రదములైనటువంటి ఆయనకి ఆనందాన్ని కలగజేసేటువంటి వస్తువులన్నింటికంటే కూడాను ఆ వ్రజభూమిలోని ప్రేమ పాత్రులైనటువంటి గోపికలంటే చాలా ఇష్టం ఆయనకి. ఆ గోపికలలో కూడా మళ్ళీ శ్రీమతి రాధారాణి ఆయనకు ప్రేమకు ఆటపట్టు అని చెప్తున్నారు. మరి అటువంటి ఆమె కుండం కూడా అంటే రాధాకుండం కూడా ఆ దివ్యమైనటువంటి రాధాకుండం కూడా సర్వ విధాల ఆమెతో సమానము. మనము భగవంతుని యొక్క నామము భగవంతుడు ఏ విధంగా అయితే సమానం అంటున్నాము అలాగే ఇక్కడ రాధాకుండము రాధాతో సమానము రాధామాతతో సమానం అని చెప్తూ ఉన్నాము. కాబట్టి కృష్ణుడికి ఎంతో ప్రియమైనదని మునుల చేత మహర్షుల చేత ఆ గొప్ప తత్వవేత్తల చేత చేసినటువంటి ఆ జ్ఞానుల చేత కూడా భక్తి యోగుల చేత చెప్పబడినటువంటిది అని చెప్తూ ఉన్నారు. సో మరి ఆ విధంగా మునులందరి చేత వర్ణించబడినటువంటిది ఆ రాధాకుండం గురించి చెప్తున్నారు. మరి అటువంటి ఆ రాధాకుండము మహాభక్తులకు కూడా దుర్లభమైనటువంటిది. సో అంటే అది పొందడం అనేటువంటిది అటువంటి శుద్ధమైనటువంటి ప్రేమను పొందడం అనేటువంటిది దుర్లభము అని చెప్తున్నాం. ఉండగా మరి సామాన్య భక్తులైనటువంటి వారికి దుర్లభం అని వేరే విధంగా చెప్పాలా? మరి ఆ పవిత్ర జలాలలో అంటే ఆ భగవంతునికి అత్యంత ప్రేమపాత్రులైనటువంటి ఆ పవిత్ర జలాలలో ఒకసారి స్నానం చేస్తే చాలు. మానవులలో అంతర్గతంగా బీజ రూపంలో ఉన్నటువంటి సుప్తావస్థలో ఉన్నటువంటి ఆ శుద్ధమైనటువంటి కృష్ణ భక్తి ఏదైతే ఉందో అది సంపూర్ణంగా ఉద్భవిస్తుంది మనం చెప్తున్నారు. సో కాబట్టి ఆ విధంగా ఆ భక్తి పరిపూర్ణతను సాధించడానికి ఆ రాధాకుండ పటంలో స్నానం చేయాలి అని చెప్తారు. ఎందుకంటే అంతకుముందు మనకి 19వ శ్లోకంలో రూపగోస్వామిలో వారు చెప్పారు, శ్రీకృష్ణుని జన్మస్థానము కనుక అది మధురా నగరం.
ఆ వైకుంఠము కన్నాను శ్రేష్టమైనది. సో మనకు ఉన్నటువంటి లోకాలలో సృష్టి అంటే మొత్తంలో కూడాను ఆ ఈ భౌతిక ప్రపంచాల కంటే ఆ వైకుంఠ లోకాలు, ఆధ్యాత్మిక లోకాలు ఉన్నతమైనవి అనేటువంటి అంశము మనము తెలుసుకున్నటువంటిది. సో కాబట్టి ఆ వైకుంఠ లోకాల కంటే కూడా ఆ భగవంతుని యొక్క అంటే ఆ భగవంతుడు జన్మ తీసుకున్నటువంటి ఆ మధురా నగరము ఉన్నతమైనది అని, శ్రేష్టమైనది అని చెప్పారు. మరి ఆ విధంగా భగవంతుడు వచ్చి ఆ భగవంతుడి యొక్క రాసలీలల కారణంగా, ఆ భగవంతుడు లీలలు జరిపినటువంటి కారణంగా మధుర కంటే బృందావనం అరణ్యము శ్రేష్టమైనది అని చెప్పారు. మరి ఆ కృష్ణుని దివ్యమైనటువంటి కర్మల చేత ఎత్తబడినటువంటి కారణంగా ఆ దేవదేవుని యొక్క పలు ప్రేమమైనటువంటి లీలలకు స్థానమైనటువంటిది కనుక ఆ గోవర్ధన పర్వతము ఆ బృందావనం కన్నా కూడా ఆ శ్రేష్టమైనది అని చెప్పారు. ఇక ఆ గోకులపతి అయినటువంటి శ్రీకృష్ణుని ప్రేమామృతంతో పొంగిపరులైనటువంటి ఆ రాధాకుండము మిగిలిన వాటన్నిటికంటే కూడా శ్రేష్టమైనది అని చెప్తున్నారు. సో దాని ప్రస్తావనే మరలా మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ఇక్కడ ఆ వైకుంఠ లోకం కంటే మధుర ఆయన యొక్క జన్మ తీసుకోవడం, ఆయన రావడం వల్ల మధుర గొప్పది అని చెప్పారు. మధుర కంటే అక్కడ బృందావనం గొప్పది అని చెప్పి, ఎందుకంటే ఆయన వివిధ లీలలు జరిపినటువంటి ప్రదేశం కాబట్టి. సో వీటికంటే ఇంకా గోవర్ధన పర్వతం, సాధారణంగా గోవర్ధన లీల మనకి చాలా సాధారణంగా కనిపిస్తూ ఉంటుంది. ఎత్తారు, అక్కడ అందరు ఉన్నారు, 7 రాత్రులు 7 పగళ్ళు లీలలు జరిపారు అనేటువంటిది మాత్రమే. కానీ అదే సందర్భంలో అక్కడ అన్ని రకాలైనటువంటి భక్తి, అక్కడ రసాలు అందులో ఉంటాయి. ఎందుకంటే ఇక్కడ బృందావనంలో ఆయన ఎక్కడ జరిపినా ఒక్కొక్కలతో గోపికలతో కొంత సమయంలో, ఆవులతో అంటే గోవులతో కొంత సమయము, తర్వాత తల్లిదండ్రులతో కొంత సమయము, స్నేహితులతో, ఆ విధంగా ఒక్కొక్క లీల ఒక్కొక్క దగ్గర జరిపినటువంటిది. కానీ ఎప్పుడైతే గోవర్ధన పర్వతాన్ని ఎత్తారో అందరూ అక్కడికి వస్తారు. అక్కడ అంటే ఆ గోవులు అక్కడ ఉన్నవి, అంటే శాంత స్థితిలో ఉండేటువంటి భక్తి. అలాగే ఆయన యొక్క సేవకులంతా అక్కడ ఉన్నారు, అంటే సేవా స్థితిలో ఉన్నటువంటి భక్తి రసం అక్కడ ఉన్నది. అలాగే మిత్రులు, ఆయన యొక్క మిత్రులు అక్కడ ఉన్నారు. సో కాబట్టి మిత్ర సంబంధం ఉన్నటువంటి భక్తి రసం అక్కడ ఉన్నది. అలాగే తల్లిదండ్రులు కూడా అక్కడ ఉన్నారు, కాబట్టి ఆ వాత్సల్య భక్తి కూడా అక్కడ ఉన్నది. మరి ఆ గోపికలు ఉన్నారు, రాధారాణి ఉంది, కాబట్టి ఆ ప్రియురాలుగా ప్రియ భక్తి కూడా, ప్రేమ భక్తి కూడా అక్కడ ఉన్నటువంటిది. సో కనుకనే గోవర్ధన పర్వతము మిగిలిన వాటికంటే శ్రేష్టం అని చెప్తూ ఉంటారు. ఇక ఆ భగవంతుని ఆనందింప చేసేటువంటిది ఏంటంటే శుద్ధమైనటువంటి భక్తి. మరి ఆ శుద్ధ భక్తిలో అగ్రగణ్యులు ఎవరు అంటే రాధారాణి. కాబట్టి మరలా ఆ రాధారాణి ఆయనకి అత్యంత ప్రేమ అని, సో అందులో ఆయనకి అత్యంత ఆనందాన్ని కలిగించేటువంటి విషయాల్లో ఆ రాధాకుండము ఒకటి అని. సో మరి అటువంటి రాధాకుండంలో దర్శించుకోవడం కానీ, ఆ రాధాకుండం యొక్క అనుభూతులు పొందడం, వాస్తవం అంటే చూద్దాము మునుగుతాము అది వేరు విషయం. ఆ గొప్ప అనుభూతులు పొందడం అనేటువంటిది గొప్ప గొప్ప భక్తులకు కూడా దుర్లభంగా ఉండేటువంటిది. మరి సాధారణానికి అది ఎలా అనేటువంటి చెప్తున్నారు. ఇక శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం చూసినట్లయితే ఆయన ఇక్కడ మనకి చెప్తూ ఉన్నారు, శ్రీల ప్రభుపాద్కి జై. రాధాకుండము ఎందుకంతటి ఘనమైనది, శ్రీకృష్ణునికి అత్యంత ప్రీతిపాత్రులైన రాధారానికి చెందినది కావడము వలన రాధాకుండము అంతగా ఘనత బడిసినది అని చెప్తూ ఉన్నారు ఆయన. సో గోపికలందరిలోనూ రాధారాణి అత్యంత ప్రీతిపాత్రురాలు. అట్లే రాధాకుండం కూడా స్వయంగా రాధిక ఎంత ప్రియమైనదో అంతే కృష్ణునకు ప్రియమైనదని మహామునుల చేత వర్ణించబడినటువంటిది. నిజానికి రాధాకుండం పట్ల, రాధారాణి పట్ల కృష్ణుని ప్రేమ అన్ని విధాలుగా సమానమే. అంటే రాధారాణైనా రాధాకుండమైనా ఒకటే అని చెప్తున్నారు. సో భక్తియుత సేవలో పూర్తిగా నెలకొనిన మహాభక్తులకైనను రాధాకుండము అత్యంత దుర్లభం. ఇక కేవలము వైదీ భక్తిలో ఉన్నటువంటి ఆ సాధారణ భక్తుల గురించి వేరే విధంగా చెప్పేదేముంది అంటూ శ్రీల ప్రభుపాదుల వారు తెలియజేస్తున్నారు. భక్తుడు ఇంకా చెప్తున్నారు ఆయన, భక్తుడు రాధాకుండంలో ఒకసారి స్నానం చేస్తే చాలు, గోపికలలాగా విశుద్ధ కృష్ణ ప్రేమను వెంటనే పొందుతాడు అని చెప్పబడింది. ఇక్కడ రూపగోస్వాముల వారు ఆ విధంగా చెప్పారు అని చెప్తున్నారు. ఒకసారి ఆ దానిలో స్నానం చేస్తే, ఆ భక్తియుతమైనటువంటి పారవస్యంతో అందులో స్నానం చేసినట్లయితే ఆ గోపికల లాగానే ఆ కృష్ణ ప్రేమను పొందుతారు అని చెప్తున్నారు. రాధాకుండ తటంలో శాశ్వతంగా వసించలేకపోయినప్పటికీ
అతడు కనీసము ఆ కుండంలో వీలైనన్ని సార్లు స్నానం చెయ్యాలి అని శ్రీల రూప గోస్వాముల వారు ఉపదేశించారు అంటూ మనకి ప్రభుపాదుల వారు వారి యొక్క భాష్యంలో చెప్తూ ఉన్నటువంటి. మరి భక్తియుత సేవా నిర్వహణలో ఇది అత్యంత ముఖ్య అంశము అని చెప్తారు. భక్తి సేవల్లో ఆ భగవంతుని సేవ చేస్తూ, ఆ భగవంతుని శ్రీ విగ్రహారం చేస్తూ, ఆ తీర్థయాత్రల దర్శనము, ఆ పుణ్య తీర్థాల్లో స్నానాలు ఆచరించడం అనేటువంటిది ఆ భక్తిలో క్రమం ఒకటి. సో కాబట్టి ఆ భక్తియుత సేవ నిర్వహణలో ఇది అత్యంత ముఖ్య అంశము. రాధారాణి యొక్క సఖీ జనములాగా, ఆయన యొక్క సకులలాగా, ఆమె ఆంతరింగిక దాసీ జనములాగా మంజరులు అని చెప్తుంటారు. సో భక్తియుత సేవలో పురోగమింపగోరిన వారికి రాధాకుండము అత్యంత మేలైనటువంటి ప్రదేశము అని శ్రీల భక్తి వినోద ఠాకూర్ల వారు ఈ సందర్భంలో అంటే వ్యాఖ్యానించారు అనేటువంటి అంశాన్ని తెలియచేస్తున్నారు. అలాగే ఆ ఆధ్యాత్మిక దేహాలను అంటే సిద్ధ దేహాలు ఏవైతే ఉన్నాయో పొందడం ద్వారా భగవద్ధామానికి అంటే గోలోక బృందావనానికి తిరిగి చేరాలి అనేటువంటి పరమ ఉత్సాహము కలిగి ఉండే జీవులు రాధాకుండం చెంత వసించి రాధారాణి ఆంతరింగిక దాసీగణమును ఆశ్రయించి వారి నిర్దేశంలో నిరంతరము సేవలో నెలకొనాలి అని చెప్తున్నారు. అంటే అక్కడ ఆ ప్రదేశాల్లో ఉండేటువంటి వారందరూ కూడా రాధాకుండం తటంలో అక్కడ వసించేటువంటి వాళ్ళందరూ కూడా ఆ రాధారాణి యొక్క ఆంతరంగికులుగా చెప్తుంటారు. ఆ మంజరులు దాసీ జనాలు గాను, సఖీ జనం గాను, అలాగే ఆంతరంగిక దాసీ జనాలుగా చెప్తారు. కాబట్టి వారి యొక్క మార్గదర్శకంలో అక్కడ వసించినట్లయితే వారి యొక్క సాంగత్వం లభిస్తుంది. ఆ సాంగత్వం ద్వారా ఇక ఆ భక్తిలో అలాగే ఆమె యొక్క సేవలో నిమగ్నమై ఉండడం ద్వారా భక్తిని పొందవచ్చు అని చెప్తున్నారు. శ్రీ చైతన్య మహాప్రభుల వారి రక్షణలో భక్తి యోగంలో నెలకొనిన వారికి ఇది పరమోన్నత పద్ధతి. అంటే శ్రీ చైతన్య మహాప్రభుల వారి యొక్క భావాలను, వారి ఉద్దేశాలను పాటిస్తూ ఉన్నటువంటి వారికి ఇది మరొక ఉన్నతమైనటువంటి విధానము అని చెప్తున్నాను. నారదుడు, సనకుడు వంటి మహామునులు మహాభక్తులకైనా స్నానం చేయడానికి రాధాకుండము చెంతకు వచ్చేటువంటి అవకాశం లభించదని ఈ సందర్భంలో శ్రీల భక్తి సిద్ధాంత సరస్వతిలో ఠాకూర్ల వారు రాసింది. అంటే మహాభక్తులకు కూడా సాధ్యం కానిటువంటిది దుర్లభం అవుతుంది అని చెప్తున్నారు. అంటే కొంతమంది భక్తులకు అక్కడ అటువంటి ఆ రాధాకుండంలో నివసించేటువంటి అవకాశము, అక్కడ స్నానం ఆచరించేటువంటి అవకాశం రాలేదు అనేటువంటి సందర్భాలని ఇక్కడ భక్తి వినోద ఠాకూర్ల వారు రచించినటువంటి వాటిలో ఇచ్చినటువంటి అంశాలను మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తున్నారు. మరి అటువంటి మహాభక్తులకే, నారదుడు, సనక సనందనాథులు వంటి వారికే సాధ్యం కానటువంటి మరి అటువంటిది ఇక్కడ సాధారణమైనటువంటి భక్తులకు గురించి వేరుగా చెప్పేది ఏంది అని చెప్తున్నారు. కానీ భాగ్యవశంగా ఆ భగవంతుని అనుగ్రహము, ఆ రాధారాణి యొక్క అనుగ్రహము, చైతన్య మహాప్రభుల వారి యొక్క అనుగ్రహం ద్వారా ఎవరైనా రాధాకుండము వద్దకు వచ్చి దానిలో ఒక్కసారైనా స్నానం చేయగలిగితే అచ్చట గోపికల లాగానే దివ్యమైన కృష్ణ ప్రేమను పొందగలుగుతాడు అని చెప్తూ ఉన్నారు. మానవుడు రాధాకుండం చెంత నివసించి కృష్ణుని ప్రేమయుత సేవలో లగ్నం కావాలని కూడా ఉపదేశించబడినది అని చెప్తున్నారు. సో ఆ రాధాకుండంలో స్నానం చేయడమే కాదు, ఆ రాధాకుండం చెంత వసించినట్లయితే అక్కడ ఆ రాధారాణితో పాటు ఉండేటువంటి వారి యొక్క ఇష్టసకులు, మంజరులు వాళ్ళందరూ కూడా అక్కడ మరలా వచ్చి ఉంటారు కనుక వారి యొక్క సాంగత్యం లభిస్తుంది. తద్వారా ఆధ్యాత్మికంగా వృద్ధి చెందవచ్చు అని చెప్తున్నారు. కాబట్టి అక్కడ నివసించవలసినటువంటి ఆవశ్యకత గురించి కూడా చెప్తూ ఉన్నారు. శ్రీకృష్ణుని ప్రేమయుత సేవలో లగ్నం కావాలని కూడా ఉపదేశించబడింది. అదేవిధంగా ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఉండాలి అనేటువంటి విషయాన్ని చెప్తున్నారు. రాధారాణి ఆమె యొక్క సహాయక గోపికలను ఆశ్రయించి, ఎందుకంటే అక్కడికి వెళ్ళినట్లయితే అక్కడ రాధారాణి ఉంటుంది, రాధారాణి యొక్క సాంగత్వాన్ని అనుభూతి పొందవచ్చు. అలాగే ఆమె యొక్క సహాయక గోపికలు కూడా అక్కడ ఉంటారు. సో ఆశ్రయించి అక్కడికి చేరినటువంటి వాడు నిత్యము ఆ కుండంలో స్నానం చేస్తూ
అన్ని భౌతిక భావనలను వదిలివేయాలి అని చెప్తుంది. ఈ విధంగా జీవితాంతము అతడు నెలకొంటే దేహత్యాగం తర్వాత, అంటే ఈ దేహాన్ని వదిలివేసి తర్వాత భగవద్ధామానికి వెళ్ళి ఆ రాధాకుండ తటంలో ఉన్నప్పుడు ఏ విధంగా ఆలోచించాడో అదే విధంగా రాధారాణిని సేవించగలుగుతాడు అని చెప్తున్నారు. ఇక శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, దీని యొక్క సారాంశం ఏమిటంటే, రాధాకుండం చెంత వసించి ఆ కుండంలో నిత్యం స్నానం చేయడము భక్తి యోగ పరిపూర్ణత్వం అవుతుంది అని చెప్తున్నారు. అటువంటి పరిపూర్ణత్వ అవకాశం లభించిన వాళ్ళకే అది లభిస్తుంది అని చెప్తున్నారు. మరి నారదుని వంటి మునులకు భక్తులకైనను అట్టి స్థితి దుర్లభము. ఈ విధంగా రాధాకుండ మహిమకు హద్దే లేదు. రాధాకుండాన్ని సేవించడం ద్వారా భక్తుడు గోపికల నిత్య నిర్దేశంలో రాధారానికి సేవకుడయ్యేటువంటి అవకాశాన్ని పొందుతారు అని చెప్తారు. ఎందుకంటే మరి భగవంతుడు ఎప్పుడు కూడా తన సేవకులకు దాసులు. సో కాబట్టి మరి రాధారానికి భగవంతుడు ఆకర్షితులైన అటువంటి రాధారానికి సేవకులుగా ఉన్నట్లయితే ఆ భగవంతుని కృప ఎంతో లభిస్తుంది అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి